రీసెంట్ వైరల్ ఇన్ఫెక్షన్ తర్వాత మీకు దగ్గు అనేది తగ్గట్లేదా? సో తెలుసుకుందాం ఈ వీడియోలో. ఐఎమ్ డాక్టర్ సాయి దేదీప్య, కన్సల్టెంట్ పల్మనాలజిస్ట్ అట్ ప్రతిమా హాస్పిటల్స్ కాచిగూడ, హైదరాబాద్. ఈ మధ్య వైరల్ ఇన్ఫెక్షన్ అంటే జ్వరము, దగ్గు, తర్వాత గొంతు మంట, నొప్పి, జలుబు ఇవన్నీ వచ్చిన తర్వాత ఇవన్నీ తగ్గి దగ్గు మాత్రము తగ్గట్లేదు అని చాలా మంది ఓపిక వచ్చినప్పుడు చెప్తున్నారనమాట. సో ఇది ఎందుకు అంటే ఇది పోస్ట్ వైరల్ కాఫ్ వల్ల. వైరల్ ఇన్ఫెక్షన్ తగ్గిన తర్వాత వైరస్ అనేది శరీరాన్ని వెళ్ళిన తర్వాత ఏమవుతుందంటే ఈ లంగ్స్లో ఇంకా అది కాజ్ చేసిన ఇన్ఫ్లమేషన్ అంటే వాపు అనేది ఉండిపోతుంది. సో దానివల్ల ఈ కాఫ్ అనేది కంటిన్యూ అవుతుంది. కొంతమందిలో త్వరగా తగ్గిపోతుంది, కొంతమందికి 2 నుంచి 4 వారాలు, కొంతమందికి 6 వారాల వరకు కూడా కొనసాగుతుంది. సో దీన్ని మనం పోస్ట్ వైరల్ కాఫ్గా అంటాము. సో ఇది కంప్లీట్లీ ట్రీటబుల్ కండిషన్. సో మీకు కనుక ఇలాంటి సిమ్టమ్ కనుక ఉంది అనుకుంటే మీ పల్మనాలజిస్ట్ని కలవండి. థ్యాంక్ యూ.